มาเด้อ อยู่พี้เด้อ จ้า มาแล้ว เอาไปขายติ จ้า ปุ๋ยอีสานบ้านดงน้อยจ้า เมา เมาพี่น้องมื้อนี้ สวัสดีครับพี่น้องป้องปายสู่ผู้สู่คนครับ ตอนแลงๆ จ้า อันนี้บ่แม่นเอาของห้างไปขายเด้อพี่น้อง ใช้ประโยชน์ รีไซเคิลได้ครับ อันนี้ตมครับ แม่วันศิลป์ไปได้มาว่าหั่นครับพี่น้อง สิพาพี่พาน้องย่าเอื้อยย่าอ้ายสู่ผู้สู่คนครับ ไปก้นหลุมพะนะ บ่แม่นตมอีหลีเด้ ขี้ดินข้างสา เอา ว่าแต่มันถืกกิน อันคันดีอีหลีแม่นขี้ตมเนาะพี่น้อง น้ำบ่บกจักเทื่อ แม่น มันสิอยู่กลางๆ สา แต่ว่าเฮาเอามุดเอาบ่ได้ดอก มันเลิก เป็นสาเก่า เหม็นแต่ได้แฮงดี น้ำ ตมหนองแฮงดีเด้อ เอา ให้เว้านำแหน่ โดน ฮะ เหม็นแต่ได้แฮงดี ขี้ตมมันยังขึ้นไวครับ เพราะว่าปลามันก็ถืกกิน น้ำสิบกแล้ว มันว่าแม่นสิมีสาอยู่ทางข้าง มันเลยถืกกินตม มันเลยสิบืนมา แม่น เอาไปลุ้นกันเบิ่งกันครับพี่น้อง มื้อนี้แม่วันศิลป์เฮ็ดจักหลุม เฮ็ดจักหม่อง เฮ็ดจักบ่อ เฮ็ดจักบ่อนครับพี่น้อง ไปเบิ่งกันเรื่อยๆ เบิ่งกันสียาวๆ ฮอดสี จนฮอด 3 ทุ่มเนาะพี่น้อง ค่ำก็สิพาพี่พาน้องเขาเมียว่ายุงหลายครับช่วงนี้ หันใจนะ แต่ว่าคนไว้แล้ว ไอ้ปื้อถือให้เนี่ยมันหนัก อ่ะ อุปกรณ์ครับ หรือว่าของเสริม เอาไปปกกันแมว อ่ะ กันแมว มันว่าสิกันได้เนาะ แมวลงไปกินก็สิ บ่กันบ่ให้มันเห็น เขาดอแล้วพี่น้อง ล่มเอิดเติดแล้วพี่น้อง เมียบสมบูรณ์ ใส่เงียบเลย เอาใส่เงียบไปอีกสิ ใส่บ่ อันนั้นให้พี่ให้น้องเบิ่งดอกจ้า อันใส่ไปเลย ใส่จักอัน ตากล้องนั่นมา ใส่จักอัน ผู้เดียวมันก็หลายแนวทั้งนั้นเนี่ย 16 อันพุ่นเนาะ ใส่หมดบ่ ใส่หมด ปะปาดโต เก่งแท้ พยายามเนาะพี่น้องเนาะ ก็ย่อดากดมแต่ โอ้ย เหม็นติ เพราะนั่นล่ะกบเขาดี มันออกน้ำ มันออกน้ำก็เลยเอาถัง ลง แม่นเสียสละถังสีเลยตัวนี้ บ่ได้เสียสละ ยามนั้นก็เอาคือเก่า ยามนั้นเอาน้ำให้งัว มันออกน้ำแล้วเห็นบ่นี่ มันสิบ่โดดหนีติ มันออกน้ำมาทางนั้น น้ำมันก็เอานี่เดี๋ยวสังกะสี อ่ะ ปลูกไว้คือเก่าครับพี่น้อง แต่งทางแต่งหม่อนแต่งบ่อนดีๆ ครับพี่น้อง สังกะสีทางนั้นเลยปุ้ย สีกระสังหรือว่าสังกะสี อันนี้ก็ได้คือกัน มันขึ้นมานี่ดีๆ เด้ ขี้ตมขาวๆ นี่ มันขึ้นมานี่ล่ะ มันขึ้น โอเค จนแตกเลย แม่น นั่นละ เฮ็ดขุดตรงนี้เนาะ เดี๋ยวแต่งทางให้ อู้ มันขึ้นได้อยู่ อันนี้บาดก็แล้วบนล่างจังเลย ยุงเริ่มจ่อแล้วพี่น้องเอ้ย เนี่ยหลายช่วงนี้มันน้ำขังน้ำมันตัวแน่ อุปกรณ์เสริมครับ มันยังบุกกุกกุกกัวกัวอยู่ กองสังกะสี ขาดแต่ตะปูกับสกรูครับพี่น้อง มิ่งสันไทย อ่ะ ปิดไว้ครับพี่น้อง เอามานี่เด้อ มองนี่มันยังขึ้นมาดี ๆ มันน้ำไหล มันคิดว่ามันนั่น มันสิไปได้ มาได้คือเก่า มันสิกิน อันขี้ตมมันขอบสาก็ได้คือกัน แต่ว่ามันหอมบ่โดนนี่พี่น้อง ก็เดี๋ยวมันก็จืดเศร้าเลยนะ ก็เดี๋ยวมันก็เศร้าหอม เพิ่นบ่เอิ้นเหม็นเด้ปุ้ย ตมมันหอมสำหรับปลา ใช้ภาษาปลา แล้วบัดนี้เพิ่นก็เห็นสีเด้ปุ้ย อ๋อ มีตู้หัวนำทาง เอียง จักหัวกะกะไปนำทาง ของเฮาจังได๋ ก็ต้องขึ้นไปจังซี่เด้ปุ้ย มันสิกิน เพราะว่าสาอยู่ทางนี้ นั่นน่ะนะเขา เนี่ยมันขึ้นมานี่ดีๆ เลย เอาอัน เฮ็ดเป็นบ้าไว้จังซี่ กันครับ เนี่ย แม่น ขึ้นมาจนแปลงนะครับ มันสิกินอยู่ดอกกระปุกนั่นน่ะ ตกไปนี่ล่ะ มันว่ามันเป็นตา มันตกบักมันไปนี่ เออ นั่นละ มันสิอัน มา มันสิพี่น้องหากิน บางคนก็ว่ามันสิเฮ็ดบาปขึ้น ได้ดีกว่าหมู่ติ ห่านั่น เหม็นใบไม้เน่า เฮ้ย เหม็นขี้ตมมัน มาเฮ็ดบุญกับบุญอยู่ดอกเด้อพี่น้อง เฮาก็ต้องหาอยู่หากินเนาะ เฮาก็หา บ่ได้กินพี่น้อง มากินนี่เด้อ ปลาอยู่นี่ เสียงหมวกเสีย สาปีครับพี่น้อง ทุกอย่าง 20 บาท แค่มันหลุมตัวปลาก็พอ มันมีตัวใหญ่เท่ากันเลย เอาเข็งมาลงตรงนั่นล่ะพี่น้อง จำนั่นล่ะ ไปอีกครับพี่น้อง มานี่ เนี่ย หากินน้ำก้นท่อ นี่ไปเนี่ยเป็นนี่ เอาไว้หั่นละ สิพาพี่น้องอัน มุมมองครับ ยามทั้งเนี่ยทั้งอัน หลุมปลา หลุมปลา ฮะ ได้บ่ได้ยังเบิ่งกันอีกเทื่อนึงครับ ที่แน่ๆ ไปเบิ่งแม่วันศิลป์ หม่องนี้ก็ใส่แหนบสิคือแปลน บ่หมุนลงไปว่าสิใส่ล่ะ เห็นอันขี้หนู อันขี้หนู เห็นขี้หนูหลายแล้วบ่ใส่ เขาพันเตี้ยเด้อพี่น้องทางนี้ แต่ว่าทางนี้เป็นเขาพันลม อุ้ยนั่น อิหยัง กบ โอ้ย คือว่าใหญ่มาใส่ฟักพี่ อันนี้ก็ใส่ละเดี๋ยวนี้ เดี๋ยวมันก็ไปกิน ยกไปป้องใดบัด อ้าว บอกว่าลูกมาทางผี บอกว่าในขาดค่ำ เดี๋ยว เพื่อนลงเต่ามันบ่มีนั่นนะ นะ ว่าเป็นหยังคุบหนู ไป เดี๋ยวมาแรกที่คัดเลียดให้แล้ว ไป เก็บบ่ล่ะ บ่ อ่ะ บ่เป็นหยัง หันบ่เก็บ เอาขุดหม่องนี้น้ำสิบ่ออกติ เอาบ่ ก็สิขุดทั้งนี่ล่ะ โอ้ย พี่น้องเอ้ย แต่ว่าปลาหม่องนี้น้ำบกแล้วมันนอนเซามาแล้วเด้ เห็นมันขึ้นมา น้ำหม่องนี้มันนั่นแปนหมดแม่ปุ้ย บ่ แต่ว่าน้ำมันไหล เอา เปิดเบิ่งมันเสีย ขึ้นแย่งเบิ่งบ่เห็นมาจักตัว เจ้า แม่น แล้วบ่มันย่างทางนั้นอยู่ติ แย่งมาฮอดพี้ละ บ่เห็นเลย น้ำมาว่ามันคอยแล้ว แย่ไปหม่องไม้เปียง ไปใส่ ข้างเอาปากท่อเนี่ย มันสิดีนี่ มันก็คือสิไปทางนั้น ก็ทางนี้ก็ปลามันยืนขึ้น มันแปนหมดเห็นบ่นั่น เออ มันสิไปพุ้น วะ นี่ละ เอาก็เอา เปลี่ยนไปเลยนี่ ออกน้ำไป มันออกไปแนวปิดมันก็มีนี่ หมวก เอา ทุกอย่าง 20 บาทคือกัน 35 บาท โอเค แม่น เขาก็บ่กลนหมู่นี้ไป เขาก็ยับขึ้นมาจั่งซี้ตัว คือบ่น้อพี่น้องหม่องนี้ มันว่ามันบ่คือพุ้นละ มันอันนี้แหม มันสิโกกคือสิหยัง พี่น้อง มันเหมือนกับอันบาดต้องมาสิ ที่พูดกับเหมือนละให้ออกไม่เห็นได้เลยปุ้ย เดี๋ยวหาคนค้ำหน่อยก่อน แนวหากินเนี่ยอีบูดเนาะ ถ้ามันหยังเลยแนวพาหาอยู่หากินพี่น้อง บ่ใส่ก็บ่ได้ บ่ใส่ก็หมดแดง ก็แข่งกัดขาอีกแล้ว ตัดเสื้อผ้าตุ้งแข่งตุ้งแข่ง ง่ายมองพี่น้อง ยามซ้ำในตายที่จากก็เลยง่ายมองไม่ อันอย่าว่าไอ้ปุ้ยเด้อพี่น้อง แม่มากินอันอาสาเองจ้ะ มักหากิน ปุ้ยแล้วทำบาปบ่เป็นดอก เฮ็ดได้อยู่ แต่บ่ถือจักตัวพี่น้องเอ้ย โอ้ย ปุ้ยใส่หญ้า ปุ้ยก็อันหมานอยู่เด้อล่ะ เออ เดี๋ยวงวดหน้าใส่แต่หญ้าเบิดมื้อก็ได้ อ่ะ สีหยกๆ สีหยกตอนถอน สีง่ายๆ สีโกยๆ พี่น้อง ดิน ก้นหลุมปลา แม่มากินเป็นผู้ก้น บ่าวปุ้ยเป็นผู้แย่งให้คือเก่าล่ะครับ บ่ชนะให้เนาะ จังน้อยน้ำบกนี่เว้ย พี่น้องเอ้ย เป็นหยัง สนุก เอาปลา สนุกกับปลา จังน้อยเกี่ยวเขานี่ก็น้ำขอนว่าเจาะแอะแกะเอ้ย กบแตกมาพี่มันละพี่น้อง เพราะว่ามันอยู่กลางทุ่งมันแปน กบมันหม่องแปนๆ มันมักเลยพี่น้องเอ้ย ท้องฟ้าครับ สนามมันฟุตบอลอยู่โรงเรียนแหม เพิ่นไปตัดหญ้าออกให้โรงเรียนแหมปุ้ย กบหลาย นั่นแหละมันแปน บอกสายฮาเฮาไปอันสนามบันโรงเรียนเหรอ เทินหายเขาตัวมันบ่บอลไปเตะพร้อม สายฮาเฮาแหม แม่น้องไอ้แหม อสม.เฮาแหม มาขนาดแนวมันน่ะนะ เดี๋ยวถ่ายอยู่ เป็นคนใส่นี่ลำบากกว่าผู้เฮ็ดได้พี่น้อง ให้ผู้หญิงก็รับใส่ มาเด้อ อยู่พี้เด้อ จ้า อันนี้คือล่าง หลอดมันมา พวก เจ้าหัวเขาขึ้นนั่นนะ เอ้ยล่ะ อิหยัง โอ้ย อ่ะ ลงทุน โอ้ย เขาเรียกว่าคนมานั่งเฝ้าว่าเฮ็ดน้ำหมวก เดี๋ยวสิเฮ็ดจั่งใดไว้ เอาเสียบขัดไว้ นั่นละ เอ้ย ลืมแล้ว จั่งนี้ก็ได้ดอก ผู้เห็นดอก ผู้ใดมาลืมหมวกอีนี้ เอากระนาวสิว่าเด้ หมื่นตัน น้องเขาออกไม่แต่แท้ ไป น้องมืออันไอ้ปุ้ยอันย่ามมือแรงกับมึงอันจะเอาเบิ่งให้พี่น้องเบิ่งไงได้ให้มัน เออ ให้มันบืนแตบๆ ขึ้นมาขึ้น ยืนบ่เบิ่งให้มันใส่ยืนหน่อยทั้งหมดมันใส่กับใส่ยางมันใส่เด้อพี่น้อง ปลากำลังดีครับพี่น้อง พอดีมันแรงน้ำออกครับ ผ้าถังน้อย เอาขึ้นมาเป็นเงินมาแรงกำลังยืนกันมากครับ ก็ถึงต้องคนพอครับ หลัง เดี๋ยวหามาตักน้ำออกเลยพี่น้อง น้ำเต็มหม้อก่ออยู่นี่ ออกน้ำ มาแล้วครับ นี่แม่มากินครับพี่น้อง นี่ก็หัว พอดีครับพี่น้อง น้ำมันออก บ่าวปุ้ยเลยมาลุม เอาน้ำออกครับ เอาถังสีออก น้ำมันหึ่มข้างล่าง ถังลอยๆ เห็นว่ามันเทิงครับ เหมือนกันลุงเศร้าครับ ก็สิได้ทำใด ขึ้นมาอีกแล้ว มันขึ้นมาเรื่อยๆ ครับพี่น้อง ตั้งกระน้ำออกครับ